5 ทุ่มพี่น้อง ท้องฟ้าสวยงามไหมจ๊ะ จากบ้านแม่ใหญ่น้อย หน้าต่างห้องครัวนะคะ พ่อใหญ่ไปปลุกแม่ใหญ่แอน ไปเอิ้นแม่ใหญ่น้อยมา แม่ใหญ่น้อยนอนกินเบียร์อยู่ในห้องนอนนะคะ นอนกินเบียร์ เล่นเกม เล่นอะไรไป พักผ่อนหย่อนกายนะคะ 23 งามบ่ Öppna lampa เออ öppna lampa เนี่ย พ่อใหญ่ว่าถ่ายเขาเบิ่งแน่ว่าซั่น ว่านี่ 5 ทุ่ม แพรบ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  5 ทุ่มแล้วจ้ะ นี่นอนกินเบียร์อยู่ในห้องนอน พ่อใหญ่นั่งกินเบียร์อยู่ในห้องรับแขก เบิ่งฟุตบอล ย่างไปสะกิดแม่น้อยมาว่า มาเบิ่ง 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 มาถ่ายเขาเบิ่งแน่ว่าซั่น มันสวยงามจริงๆ สวยงามนะคะ เพราะว่าอาทิตย์นี้นะคะ อาทิตย์หน้านะคะ วันศุกร์ก็เป็นวันหยุดแล้วนะคะ ศุกร์เสาร์อาทิตย์นะคะ เราจะเฉลิมฉลองหน้าร้อนการพระอาทิตย์จะตกเที่ยงคืนนะคะ ทางประเทศสวีเดนนะคะ ก็จะเริ่มต้นตั้งแต่อาทิตย์หน้าเนาะค่ะ วันที่เท่าใดเนาะ เดี๋ยวแม่น้อยเบิ่งปฏิทิน วันที่ 20 แม่นค่ะ เขาสิปิดตั้งแต่วันที่ 24 นะคะ 24 25 26 นะคะ ก็สิเฉลิมฉลองกัน พ่อใหญ่ก็สิเฮ็ดกับ พ่อใหญ่สิดองปลานะคะ เดี๋ยว น่าจะเป็นวันอังคาร เพราะว่าเดี๋ยวพ่อใหญ่ต้องไปซื้อของมาให้ครบก่อน ในปลาดองของพ่อใหญ่ดองก็จะมี นี่ค่ะ 5 ทุ่มเนาะค่ะ ในปลาดองของพ่อใหญ่ก็จะมีหลากหลายนะคะ หลากหลายมากมายนะคะ ก็สิมีเครื่องเทศ อันก็สิบ่หลายดอก แต่ก็สิมีอันผักชีลาว หอมแดงนะคะ แม่น้อยมักกินหอมแดงในปลาดอง เดี๋ยวแม่น้อยก็จะถ่ายให้เบิ่งนะคะ พ่อใหญ่เขาครัวนะคะ อาทิตย์นี้แหละค่ะ เดี๋ยวจะดองปลาแล้วเราจะกิน มีอาหารกินเฉลิมฉลองกันในหน้าฮ้อนเนาะค่ะ นี่ค่ะ เห็นบ่ ง่ายๆ สไตล์บ้านๆ ดีๆ นี่ พี่น้องเห็นบ่ อิจฉาบ่คะ สวยงามจริงๆ นะคะ ท้องฟ้าวันนี้ หลังจากที่ฝนตกเบิดมื้อเบิดเว็น สามสี่มื้อ ตลาดนัดสองมื้อก็ตกใส่เขา บัดยามเขาบ่มีตลาดนัดผัดเซาได้บัดนี้ เห็นบ่ 5 ทุ่มนะคะ 5 ทุ่มจริงๆ เห็นไหม ท้องฟ้าสวยงามมากเนาะค่ะ เดี๋ยวไปดูอีแปะ อีแปะกำลังลั่นล้า คุณน่ะ นาฬิกานะคะ หนึ่งความฮัก หนึ่งความปรารถนาดีเหมือนเดิมนะจ้า ด้วยรักจากใจจ้า รักนะจุ๊บจุ๊บ